人講係大武山下小奧運个六堆運動會，這禮拜兩日，也就係3月31同4月初1，愛在長治鄉來辦呢。這擺个比賽，除忒有客家子弟在運動場共下來拚以外，乜會邀請到當出名个運動老將同新腳士共下來點著聖火，愛來展現出六堆世代傳承个運動活力。明華園歌仔戲團以1895火燒庄戰役个故事，邀請大家來參加第53屆六堆運動會，共同發揮團結六堆个忠義精神。 𠊎兜往後六堆運動會，預備，鼓，好，嘿。 長治久安展風華，勇往直下放光芒。 這擺六堆運動會同頭擺無相同，由輪值个鄉鎮公所主辦，係以各單項个委員會所組成个技術委員會統籌賽事，希望借重各委員豐富个比賽經驗，分堆運順利舉行。 各單項个委員會啊，全部組織啊，坐到裁判台，就變成一個技術委員。 因為𠊎兜在比賽當中呢，一定會發生有麼个公平性个問題呢，𠊎兜技術委員呢會去處理恁樣事情。 今年六堆運動會个主場地分別在長治國中同長興國小，除了大家熟識个田徑、網球、棒球、排球這兜客家傳統个運動強項，還增加个獨輪車項目，愛分大家感受無相同个全民體健運動个形態。客家新聞陳文玲屏東報導。